హైదరాబాద్ జూబ్లీ హిల్స్ రోడ్ నెంబర్ 45లో అగ్ని ప్రమాదం జరిగింది. హాట్ కప్ కేఫ్ పబ్లో మంటలు ఎగిసిపడ్డాయి. కొన్ని నెలల ముందే ఈ పబ్ను మూసివేశారు. ప్రస్తుతం వాడుకలో లేదు. ఫైర్ సిబ్బంది మంటలను ఆర్పుతున్నారు. ఈ ఘటనపై దర్యాప్తు చేస్తున్నామన్నారు జూబ్లీ హిల్స్ పోలీసులు. హైదరాబాద్ జూబ్లీ హిల్స్ రోడ్ నెంబర్ 45లో అగ్ని ప్రమాదం జరిగింది. హాట్ కప్ కేఫ్ పబ్లో మంటలు ఎగిసిపడ్డాయి. కొన్ని నెలల ముందే ఈ పబ్ను మూసివేశారు. ప్రస్తుతం వాడుకలో లేదు. ఫైర్ సిబ్బంది మంటలను ఆర్పుతున్నారు. ఈ ఘటనపై దర్యాప్తు చేస్తున్నామన్నారు జూబ్లీ హిల్స్ పోలీసులు.